提起西灣河泰安樓，大家即刻會諗起掃街、街坊小食店，但其實過去半個世紀，泰安樓以細碼單位成為咗港島家庭置業起步點，至今都仲係西灣河上車盤地標。泰安樓屹立喺西灣河已經半個世紀，當年太古城落成之前，佢就係港島最具名氣嘅住宅項目，堪稱私樓上車盤嘅先驅。泰安樓以採用公字形設計，一字排開緊靠而建，樓高28層，每層設有長走廊，提供約1884個單位，規模相等於現時一個中大型屋苑。間隔方面，主攻上車單位，實用面積由270尺起。泰安樓坐落喺港鐵西灣河站側邊，過馬路就係站口，對出筲箕灣道有大量巴士同電車站駁腳，附近仲有西灣河街市、文娛中心、體育館，配套十分成熟。泰安樓共有16部電梯，連接商場同樓上住宅。至於基座佔地2萬尺，入邊分咗多條大街，有過百個鋪位，包括鞋鋪、超市、街坊小食。最為人熟悉就係價廉物美嘅街頭小食，海南雞飯、雞蛋仔、街坊小炒遠近馳名，越夜越熱鬧，係平民美食天堂。唔好忘記，雖然泰安樓以美食聞名，但係其實呢度各式店鋪齊備，文具店、洗衣店、衣服鞋履、五金工程、診所、超市，大致包辦日常生活所需。就連李景灣、嘉亨灣等西灣河街坊都會特登過到嚟泰安樓消費。讀書方面，泰安樓屬於16校網，例如有中華基督教會基灣小學、筲箕灣官立小學。至於東區中學有唔少名氣學府，包括比利羅士女子中學、張竹山英文中學、金文泰中學、港島民生書院，適合中產家庭為仔女升學鋪路。想知更加多屋苑詳情，馬上聯絡以下分行啦。